ঠিক হলো টিচার বন্ধু আমার কাছে আছে হ্যাঁ তোমার কাছে আছে তুমি তো পেমেন্ট দিচ্ছ নাকি তারপর আমি দেখে দেবো বাকি जा रहे हैं नो दे वाले ने सब दिया हेलो दोस्तों गुरार मुई तो अच्छी नहीं ले ना फिर वीडियो हो रहा है ना मारे देख तू ठीक है हेलो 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 कंट्रोल हेलो कंट्रोल हेलो दोस्तों हैं नीचे तुम একটা কথা বলছো ঠিক আছে রসা রসা কি 11টা ফুল বলে না তো তোমার কাছে ঠিক আছে এটা কত শুরু না আমি 30টা 30টা করে দিলাম नीचे चलिए একটা নোট দিলাম আমি নোট চলো এটা কথা বলি না লিখা তো দিদা কথা তো হয়ে যাচ্ছে এরকম ছাত্র মনে হয় নিচে স্যার ওটা বলেছি